ఎక్నీ స్కార్స్ ఉన్నాయి చాలా, అండ్ ఎక్నీ కూడా ఉంది, ఆ ప్రాబ్లం అయితే ఉంది. సో దీనికి నాకు ట్రీట్మెంట్ కావాలి, అండ్ పోర్స్ కూడా చాలా ఫామ్ అయ్యాయి. సో దీని ట్రీట్మెంట్ గురించి అనేసి నేను మిమ్మల్ని రీచ్ అవుతున్నాను. సో దీని గురించి ఓకే. సో ఏంటంటే మన దగ్గర ఇప్పుడు లైక్ మార్కెట్లో కూడా చాలా డేస్ నుంచి ఒక మంచి ట్రీట్మెంట్ ఉందండి. ఇట్ విల్ హెల్ప్ యూ ఫర్ ఎన్లార్జ్ పోర్ సైజ్ తగ్గించడానికైనా, ఫైన్ లైన్స్ తగ్గడానికైనా, యాక్నే స్కార్స్ తగ్గడానికైనా మైక్రో నీడ్లింగ్ అనేది ఒక ట్రీట్మెంట్ ఉంది. సో ప్రీవియస్గా చూస్తే అది వచ్చేసి మనకి డర్మా రోలర్ అని ఉండేది. ఇప్పుడు ఏంటి అంటే అది మనకి మైక్రో నీడ్లింగ్ అని మెషిన్ చేంజ్ అయ్యి మెషిన్ వచ్చింది. సో మనం మైక్రో నీడ్లింగ్ అని చేస్తున్నాం అనమాట. సో మైక్రో నీడ్లింగ్లో ఏంటంటే మనకి వేరియస్ బెనిఫిట్స్ ఉన్నాయి. ఓకే. సో అది మీకు ఎన్లార్జ్ పోర్స్ తగ్గడానికి హెల్ప్ అవుతుంది. అందులో మనం యూజ్ చేసే సిరమ్స్ అవన్నీ కూడా మీకు స్కార్స్, పిగ్మెంటేషన్ ఏదన్నా ఉన్నా కూడా మ్యాక్సిమం ప్రాబ్లమ్స్ని అడ్రస్ చేస్తుంది అనమాట మనకి ఈ ట్రీట్మెంట్ అనేది. ఓకే. నాకు ఏక్నీతో పాటు కొంచెం కలర్ చేంజెస్ కూడా కనిపిస్తాయా? కొంచెం ఫెయిర్గా అవ్వడానికి ఛాన్స్ ఉందంటారా? ఐ వుడ్ సే మన కాస్మెటాలజీలో ఏంటంటే ఫెయిర్ అని అనము, స్కిన్ టోన్ ఇంప్రూవ్ అవుతుంది. సో అలా కావాలంటే మైక్రో నీడ్లింగ్తో పాటు మనం బీబీ గ్లో యాడ్ చేసుకోవచ్చు. సో రెండింటిది ప్రొసీజర్ సేమ్. మీరు పర్మనెంట్ మేకప్ అని వినుంటారు కదా, బీబీ గ్లో, పర్మనెంట్ ఐబ్రోస్ ఇలాంటివి. సో ఇందులో మనం బీబీ గ్లో ఫౌండేషన్ ఇంక్లూడ్ చేసుకుంటే మనకి ఏమవుతుందంటే స్కిన్ టోన్ అనేది కూడా ఇంప్రూవ్ అవుతుంది, మీ స్కార్స్ అపియరెన్స్ అనేది తగ్గుతుంది అనమాట. ఓకే. మైక్రో నీడ్లింగ్ అని అంటే దీంట్లో మనం నీడిల్ యూజ్ చేసి ఏమైనా చేసే ప్రొసీజర్ ఉంటుందా? సో మైక్రో నీడ్లింగ్లో ఏంటంటే మనము వేరే సైజ్ ఆఫ్ నీడిల్స్ యూజ్ చేస్తామన్నమాట. సో ఇందులో ఏంటంటే మనం అండర్ ఐకి ఒక సైజు, అప్పర్ లిప్కి ఒక సైజు, ఫోర్ హెడ్కి ఒక సైజ్ నీడిల్స్ అనేది మనం యూజ్ చేసి మనం ప్రోడక్ట్ అనేది స్కిన్లోకి పెనిట్రేట్ చేస్తాం. అండ్ నీడిల్ లెంత్ కూడా ఎవ్రీ పార్ట్కి స్కిన్ డెప్త్ పట్టి మనకి ఎవ్రీ పార్ట్కి నీడిల్ లెంత్ అనేది చేంజ్ అవుతుంది. ఓకే. అంటే టాటూ అంటే కూడా నీడిల్తోనే చేస్తారు కదా మేడం, మరి టాటూకి దీనికి డిఫరెన్స్ ఏంటి? సో టాటూలో ఏంటంటే ఇప్పుడు మన స్కిన్లో చూసుకుంటే అండి మనకి 3 లేయర్స్ ఉంటాయి రఫ్గా. సో ఒకటి వచ్చేసి ఎపిడర్మిస్, డర్మిస్ అండ్ సబ్క్యూటేనియస్ లేయర్ అని అంటాం. సో ఎపిడర్మిస్లో ఇంకా చాలా ఉంటాయి, దట్ ఈస్ నాట్ ఆ సబ్జెక్ట్ నా. డర్మిస్ 2 లేయర్స్ కింద, టూ మేజర్ లేయర్స్, పాపులరీ లేయర్ అని వచ్చేసి ఉంటుంది, డర్మిస్ లేయర్ అనేది ఉంటుంది, ఓకే, రెటిక్యులర్ లేయర్ అనేది ఉంటుంది. సో మనం ఇక్కడ బీబీ గ్లోలో కానీ, పర్మనెంట్ ఐబ్రోస్లో కానీ, పర్మనెంట్ లిప్స్టిక్లో కానీ మన నీడిల్ లెంత్ 0.75 కంటే ఎక్కువ వెళ్ళదు. ఓకే. సో ఏంటి ఇదేంటంటే మనము ఇంక్ని ఓన్లీ పాపులరీ లేయర్ వరకే పంపిస్తున్నాము, బ్లడ్లోకి ఎక్కడ వెళ్ళదు మనకి ఇక్కడ. ఓకే. బ్లడ్ వరకు అనేది రీచ్ అవ్వదు, పాపులరీ లేయర్ వరకు వెళ్తుంది, అక్కడే పిగ్మెంట్ అనేది సెటిల్ అవుతుంది. సెటిల్ అయిన తర్వాత 1 వీక్ తర్వాత పిగ్మెంట్ మళ్ళీ ఎపిడర్మల్ లేయర్ వచ్చేస్తుంది. ఓకే. సో ఏంటంటే మనం ఏది బ్లడ్ లోపలికి కానీ ఎక్కడైతే ఏదైనా ప్రాబ్లం అవ్వడానికి, బ్లడ్తో రియాక్ట్ అవ్వడానికి ఛాన్స్ అనేది లేదు. అండ్ ఇక్కడ మనం యూజ్ చేసేవి పిగ్మెంట్స్ అంటే ఏంటి అంటే ఏమైనా ప్లాంట్ ఎక్స్ట్రాక్టెడ్ అట్లా న్యాచురల్ నుంచి ఎక్స్ట్రాక్ట్ చేసిన పిగ్మెంట్స్ అనేవి యూజ్ అవుతాయి. సో కమింగ్ టు టాటూ, నీడిల్ లెంత్ అనేది 1.5 mm ఉంటుంది. ఓకే. మీరు అబ్జర్వ్ చేస్తే పర్మనెంట్ మేకప్ 2-3 months తర్వాత ఫేడ్ అవ్వడం స్టార్ట్ అవుతుంది, పోదు, ఫేడ్ అవుతుంది. బట్ టాటూ చూస్తే కలర్ చేంజ్ అవుతుంది కానీ అది ఫేడింగ్ అనేది ఎక్కువ ఉండదు, కంప్లీట్ గా పర్మనెంట్ గా ఉంటుంది, అది ఎప్పటికీ ఎంత చేసినా ఉంటుంది. కానీ ఇది మేబీ 2 years 3 years ఆఫ్ టైం అది బాగా ఫేడ్ అయిపోద్ది పర్మనెంట్ మేకప్, ఎందుకంటే మనం లోపల దాకా వెళ్ళట్లా. అండ్ టాటూ వచ్చేది ఇంక్, దే ఆర్ ఆర్టిఫిషియల్లీ మేడ్ ఇంక్స్, అంతే కదా, పెన్ ఇంక్ అంటాం. అలాగే టాటూ ఇస్ ఇంక్, ఇట్స్ నాట్ పిగ్మెంట్ బికాస్ ఇట్ ఈస్ ఆర్టిఫిషియల్లీ మేడ్ అనమాట. సో అది మనకి 1.5 mm డర్మల్ లేయర్లో ఇంక్ని డిపాజిట్ చేస్తారు. ఓకే. సో దట్ ఈస్ ద డిఫరెన్స్ అన్నమాట. అండ్ మీరు అన్నారు ఇందాక బీబీ గ్లో అని, సో దాంట్లో ఏం యూస్ చేస్తారు? బీబీ గ్లోలో మనము ఫౌండేషన్, స్కిన్ టోన్కి రిలేటెడ్ పిగ్మెంట్స్ అనేది యూస్ చేస్తాం అనమాట. అందులో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీకు స్కార్స్ ఉన్నాయి, మనకి యాంప్యూల్స్ వస్తాయి, గ్లూటాథయాన్ యాంప్యూల్స్ ఉంటాయి, నియాసినమైడ్ యాంప్యూల్స్ ఉంటాయి, హైల్రానిక్ యాసిడ్ యాంప్యూల్స్ ఉంటాయి. సో ఇప్పుడు యాక్నీ ఉన్న వాళ్ళకి మనం నియాసినమైడ్ యాంప్యూల్ యూస్ చేస్తాం. బాగా డిహైడ్రేట్ ఉంది స్కిన్ అన్న వాళ్ళకి హైల్రానిక్ యాసిడ్ యూస్ చేస్తాం. ఇప్పుడు స్కిన్ టోన్ బాగా నాకు తెల్లగా కావాలి, పిగ్మెంట్ ఎక్కువ ఉందన్న వాళ్ళకి గ్లూటాథయాన్ యూస్ చేస్తాం. మల్టిపుల్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి 2 సిరమ్స్ కూడా మిక్స్ చేసి మనం యూస్ చేస్తాం. సో మేజర్ కన్సర్న్ ఏది అనేది దాన్ని బట్టి, అండ్ ఫౌండేషన్ అన్నిట్లో ఉంటుంది అనమాట అలాగా. ఓకే. అండ్ కొంతమందికి ఇప్పుడు కొన్ని పడవు, కొన్ని మాకు ఇది పెడితే పడదండి అని స్కిన్కి చెప్తూ ఉంటారు. అవును. అలర్జీస్ కానీ, వాళ్ళకి సెన్సిటివ్ స్కిన్ కానీ. సో దీంట్లో కన్సల్టేషన్ అనేది మీరు తీసుకుంటారా?
సో మనం ఏంటంటే కన్సల్టేషన్ ఫామ్ అనేది కంపల్సరీ, క్లయింట్ సిగ్నేచర్ కూడా కంపల్సరీ తీసుకుంటాం. అండ్ ఫామ్ ఎందుకంటే ఓరల్గా అడగొచ్చు, కానీ మేము కొన్ని పాయింట్స్ స్కిప్ చేసే ఛాన్స్ ఉంటుంది, క్లయింట్ కొన్ని పాయింట్స్ హైడ్ చేసే ఛాన్స్ ఉంటుంది. ఇట్స్ నాట్ లైక్ దే వాలంటరీలీ డూ, కానీ కొన్నిసార్లు కొంతమంది కొన్ని హైడ్ చేస్తారు. లెట్స్ సే ఫర్ ఎగ్జాంపుల్ ఇఫ్ పీపుల్ ఆర్ డయాబెటిక్, వీ ఆస్ దెమ్ వాళ్ళకి ఎంత మాకు నార్మల్ ఉందన్నో ఒకసారి టెస్ట్ చేసుకునండి అప్పుడే చేస్తూ ఉంటారు. లేదు నార్మల్ ఉంది అని వాళ్ళని ట్రస్ట్ చేసి మనం చేశాక ఏదైనా చిన్న రియాక్షన్ అయితే కూడా మనకి ప్రాబ్లం అవుతుంది. ఇంకొకటి ఏంటంటే కొత్తగా పెళ్ళైన వాళ్ళు ఉంటారు, వాళ్ళు పిల్లల కోసం ప్లాన్ చేసుకుంటూ ఉండొచ్చు, చేసుకోకపోవచ్చు. ఒక్కొక్కసారి ఫస్ట్ మంత్లో వాళ్ళు కన్సీవ్ అయ్యారా లేదా అనేది కూడా వాళ్ళకి ఐడియా ఉండదు. కానీ ఇలాంటి చిన్న చిన్న ఇన్ఫర్మేషన్ అనేది మనకి చాలా ఇంపార్టెంట్, ఏది అనేది మనం స్కిప్ అవ్వకూడదు కదా. సో అందుకని చెప్పి కన్సల్టేషన్ ఫామ్, క్లయింట్ సిగ్నేచర్ కంపల్సరీ తీసుకుంటాం అనమాట. సో దట్ చేసే ప్రొసీజర్లో క్లయింట్కి ఎలాంటి ఇబ్బంది అవ్వకూడదు, చేశాక మనకు కూడా ఎలాంటి ఇబ్బంది అవ్వకూడదు. సో కంపల్సరీ రిటర్న్ క్లయింట్ కన్సల్టేషన్ అండ్ రిటర్న్ కన్సెంట్ ఫామ్ అనేది చాలా ఇంపార్టెంట్ అనమాట మనకి. ఇందులో కన్సల్టేషన్లో మీరు ఏమేమి ఇన్ఫర్మేషన్ గ్యాదర్ చేస్తారు? కన్సల్టేషన్లో క్లయింట్ నేమ్, ఏజ్, అలాంగ్ విత్ దట్ వాళ్ళు ఎలాంటి ప్రోడక్ట్స్ యూస్ చేస్తున్నారు, వాళ్ళ మెడికల్ హిస్టరీ ఏంటి, ఇంతకుముందు ఎప్పుడైనా ఇలాంటి ట్రీట్మెంట్స్ చేసుకున్నారా అనేది, వాళ్ళ వూండ్ హీలింగ్ ఎలా ఉంటుంది, ఇవన్నీ కూడా మనం తీసుకుంటాం అనమాట. అలాంగ్ విత్ దర్ హార్ట్ కండిషన్, ప్రెగ్నెన్సీ, డయాబెటిక్, బీపీ అండ్ డిఫరెంట్ కండిషన్స్ ఉంటాయి. మనం కన్సల్టేషన్ చేసేటప్పుడు వాటి గురించి మనం అడ్రస్ చేయొచ్చు. ఓకే. అండ్ ట్రీట్మెంట్ జరుగుతున్నప్పుడైనా జరిగిన తర్వాత అయినా ఎటువంటి కేర్ తీసుకోవాలి, ఇదంతా కూడా మీరు మెన్షన్ చేస్తారు? అవును, డెఫినెట్గా మెన్షన్ చేస్తామండి. సో ఇప్పుడు ఒక ట్రీట్మెంట్ చేసుకుంటారు, అందరికీ ఏంటంటే చాలా హై అండ్ ట్రీట్మెంట్ కావాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను మైక్రో నీడ్లింగ్ అంటున్నాను, ఇంకో క్లినిక్ అది మైక్రో నీడ్లింగ్లో ఇప్పుడు నేను మీకు అండర్ ఐ కూడా ట్రీట్మెంట్ చేస్తాను, అంతే. సో ఫైన్ లైన్స్ పోతున్నాయి, అన్నీ పోతున్నాయి, అండర్ ఐ పిగ్మెంటేషన్ కూడా తగ్గుతుంది మీకు. బట్ దీన్నే మార్ఫోసైడ్ ట్రీట్మెంట్ అని కూడా అంటారు, ఆర్ఎఫ్తో కంబైన్ చేసి. అండర్ ఐస్కి క్లేరీ ట్రీట్మెంట్ అంటున్నారు, మల్టీ వైటమిన్స్, గ్లూటాథైన్ యూస్ చేస్తున్నారు. సో నేమ్ చేంజ్ అండ్ మెషిన్ ఈజ్ సేమ్ అండ్ ద మెషిన్ కాస్ట్ ఈజ్ డిఫరెంట్. అప్గ్రేడ్ అయ్యే కొద్దీ ట్రీట్మెంట్ కాస్ట్ పెరుగుతుంది, కానీ ఆ మెషిన్ చేసేది సేమే, మనం యూస్ చేసే మైక్రో నీడ్లింగ్ మెషిన్ చేసేది కూడా సేమే అనమాట. దెర్ ఇస్ నో మచ్ డిఫరెన్స్ నా. అన్నీ ఒక దాంట్లో పెట్టి ట్రీట్మెంట్ కాస్ట్ అనేది పెరుగుతుంది. ఎప్పుడైతే చిన్నగా ఉన్నా ఇదైనా మైక్రో నీడ్లింగే, 2 lakhs 3 lakhs మెషిన్ కొన్నా అది మైక్రో నీడ్లింగే. ఏంటంటే ఈ మెషిన్తో చేస్తే ఎక్కువ రిజల్ట్ ఉంటుంది, ఈ మెషిన్తో చేస్తే తక్కువ రిజల్ట్ ఉంటుంది. ఇంకొకటి రీసెంట్గా నేను విన్నది ఏంటి అంటే, ఇది డూప్లికేట్ మెషిన్స్. This kind of things are happening outside so that they can sell their things for higher prices also. So మన దగ్గర ఏంటంటే మనం చేసే ట్రీట్మెంట్ సేమ్, బట్ ద మెషిన్ ఈస్ డిఫరెంట్. యూ కాల్ ఇట్ మార్ఫోసైట్, యూ కాల్ ఇట్ క్లారీ ట్రీట్మెంట్, మెషిన్ ఈస్ సేమ్. ఎక్విప్మెంట్ సైజ్ డిఫరెన్స్ అండ్ ఇండివిజువల్ మెషిన్స్ మనం యూస్ చేసేవి, అందుకే మన మెషిన్స్ సేమ్ ఉంటాయి. ఇప్పుడు 8 మెషిన్స్ కలిపితే ఆబ్వియస్లీ ద మెషిన్ కాస్ట్ ఈజ్ హై, ఆబ్వియస్లీ మెషిన్ సైజ్ ఎంత వస్తుంది. బట్ ఐఎమ్ యూజింగ్ మైక్రో నీడ్లింగ్ సెపరేట్లీ, ఆర్ఎఫ్ సెపరేట్లీ, దెన్ ద మెషిన్ సైజ్ ఇస్ ఆబ్వియస్లీ స్మాల్ కదా, బట్ సేమ్ ట్రీట్మెంట్. సో అలా ఉంటుంది మనకి. సో పోస్ట్ ట్రీట్మెంట్ అయిన తర్వాత కూడా కొంతమందికి తెలీదు, అంటే చెప్పకపోవడమో లేకపోతే వాళ్ళు అడగకపోవడమో ఏదో ఉంటుంది. సో దీనికి మీరు ఏదైనా ఫామ్ లాంటిది ఏదైనా ఇస్తారా మర్చిపోకుండా? డెఫినెట్గా మన పోస్ట్ కేర్ ఫామ్ అనేది కంపల్సరీ ఉంటుందండి. సో మేజర్ ఏంటంటే నెక్స్ట్ 24 hours సన్ ఎక్స్పోజర్ వెళ్ళకూడదు అంటాం, ఫేస్కి డైరెక్ట్గా హీట్ తగలద్దు అని చెప్తాం. ఇంకొకటి ఓన్లీ వాటర్ వాష్ చేసుకోవాలి, 3 hours ఒకసారి మాయిశ్చరైజర్, సన్ స్క్రీన్ అప్లై చేసుకోవాలి. అండ్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ దెబ్బ తగిలిందండి, దెబ్బ తగిలితే డైరెక్ట్గా దాన్ని అలాగే వదిలేసి ఎండలో తిరిగేసి మట్టి వేసుకోం కదా. సో మైక్రోనీడ్లింగ్ అంటే చిన్న మీకు బ్లీడింగ్ అవ్వదు, ఎటువంటి బ్లీడింగ్ అనేది కనిపించదు మనకి ట్రీట్మెంట్లో. బట్ ఏంటి అంటే మైక్రో ఇంజూరీ, వీఆర్ సెండింగ్ నీడిల్ 0.7 mm అప్ టు పాపులరీ లేయర్, మీకు బ్లడ్ రాదు, ఏమీ రాదు. కొంతమంది కేసెస్లో రెడ్నెస్ కూడా కనిపించదు, మైల్డ్ రెడ్నెస్ వస్తుంది, విచ్ విల్ గో ఆఫ్ ఇన్ 2 to 3 hours. బట్ అయినా కూడా అది ఇంజూరీయే కదా. మీరు ఇప్పుడు దానిపైన సోప్ వేసి కడిగితే ఆబ్వియస్లీ ఇట్ విల్ ఇంజూర్ మోర్. సో సోప్ అవాయిడ్ చేయమంటాము, క్లీన్ బెడ్షీట్స్ అవి, నో హెయిర్ కలరింగ్ ఫర్ నెక్స్ట్ 3 days, నో హెయిర్ వాష్ ఫర్ నెక్స్ట్ 2 days, నో మేకప్ ఫర్ నెక్స్ట్ 2 days, అండ్ నో సోప్ ఫర్ నెక్స్ట్ 2 days. ఓన్లీ వాటర్ వాష్ ఆర్ జాన్సన్స్ బేబీ వెట్ వైప్స్ ఉంటాయి, అవన్నీ కొంచెం క్లోజ్డ్ ఉంటాయి కాబట్టి మీకు స్టెరైల్గా ఉంటాయి, మీరు అవి యూస్ చేసుకోవచ్చు. అండ్ వాష్ యువర్ ఫేస్ ఓన్లీ విత్ డ్రింకింగ్ వాటర్, అట్లా ఇలా చిన్న ఇవి ఉంటాయి. పోస్ట్ కేర్ జస్ట్ 2 days జాగ్రత్తగా ఉంటే మీకు 1 weekలో మీ స్కిన్ రిజల్ట్ అనేది చాలా బాగుంటుంది. 21 days తర్వాత ఇంకా బాగుంటుంది. ఎందుకంటే స్కిన్ కొత్త సెల్స్ రిన్యూవల్ టైమ్ ఇస్ ఆల్మోస్ట్ 21 days to 1 month.
సో ఇవాళ చేసుకున్న ఇవాళే అయిపోయింది, 1 వీక్ తర్వాత గ్లో వచ్చింది, తగ్గిపోయింది, లేదు, మీకు 21 days వరకు కూడా మీ స్కిన్ అనేది కొత్త సెల్స్ ప్రొడ్యూస్ చేస్తూ ఉంటుంది. చాలామంది అడుగుతారు కొల్లాజన్ అంటే ఏంటి, ఎలాస్టిన్ అంటే ఏంటి. సో దెబ్బ తగిలినప్పుడు పెచ్చు కడుతుంది కదా నల్లగా, అదేం లేదు, కొలాజన్ ఫైబర్స్, ఎలాస్టిన్ ఫైబర్స్, స్కిన్కి సెల్ఫ్ హీలింగ్ ఉంటుంది. సో ఇందులో కూడా అంత చిన్న ఇంజురీ అయినా కూడా స్కిన్ కొలాజన్ ఎలాస్టిన్ అనేది మనది ప్రొడ్యూస్ చేస్తుంది అనమాట. అలాగా కొలాజన్ ఎలాస్టిన్ న్యాచురల్గా మనం బయట నుంచి ఇన్ఫ్యూజ్ చేయకుండా అదే ప్రొడ్యూస్ చేసి మన పోర్స్ అనేవి సైజ్ తగ్గడానికి కానీ పిట్స్ అనేవి కవర్ అవ్వడానికి కానీ హెల్ప్ అవుతుంది మనకి. ఓకే, దీని డ్యూరేషన్ ఎంతవరకు లాస్ట్ అవుతుంది, అంటే ట్రీట్మెంట్ తర్వాత ఎన్ని రోజుల వరకు బాగా ఉంటుంది స్కిన్? ఇదేంటంటే మీకు అదే చెప్తున్నాను, ఇవాళ చేసాము 1 వీక్ తర్వాత బాగుంటుంది. 21 days మన కొత్త స్కిన్ సెల్స్ రిజ్యూనేట్ అవుతూ ఉంటాయి. సో అలా చేసుకోవచ్చు, ఎప్పుడు మీకు గ్లో తగ్గింది అనిపించినా అలా చేసుకోవచ్చు. ఒకవేళ ఎక్కువ ఉంటే మాత్రం ఒక సైకిల్ ఆఫ్ సిట్టింగ్స్ అంటాం, ఇది మంత్లీ 1 సిట్టింగే ఉంటుంది. మైక్రో నీడ్లింగ్ మంత్లీ 2-3 సిట్టింగ్లు అసలు చేయకూడదు, ఇది మంత్లీ ఒకటే చెయ్యాలి. అండ్ మీకు రిజల్ట్ అనేది మెయింటెనెన్స్ బట్టి, మళ్ళీ హోమ్ కేర్ ఎలా తీసుకుంటున్నారు ఎంతైనా అండి, మీరు ఏ ట్రీట్మెంట్ చేసుకున్నా మీరు మెయింటైన్ చేయడం అనేది మీది. ట్రీట్మెంట్ చేయడం అనేది, ఇప్పుడు డాక్టర్ దగ్గరికి వెళ్తాం, ఫీవర్ మెడిసిన్స్ తీసుకుంటాం, అది తగ్గిపోయిందని మళ్ళీ జంక్ ఫుడ్ తినడం మొదలు పెడితే విల్ గోట్ బ్యాక్ టు నార్మల్. సేమ్ గోస్ విత్ స్కిన్ ఆల్సో. మనం హోమ్ కేర్ అనేది ప్రాపర్గా ఉండాలి. మీరు చాలామంది దాంట్లో చూసుంటారు, నెక్ డార్క్ అయిపోతుంది, అవును, ఇక్కడ డార్క్ అయిపోతుంది, డైలీ మంచూరియాలు, రోడ్ పక్కన చైనీస్ ఫుడ్, ఏమో గ్లూకోజ్ డిపాజిషన్, ఒబెసిటీకి దగ్గరగా వెళ్తుంది బాడీ. ఇది చాలామంది పిల్లల్లో కూడా మనకు కనిపిస్తుంది. సో ఫిజికల్ వర్కౌట్ అనేది చాలా ఇంపార్టెంట్ వెన్ ఇట్ కమ్స్ టు స్కిన్ ఆర్ ఎనీ హెల్త్. నేను చాలామంది క్లయింట్స్ పిగ్మెంటేషన్, నెక్ పిగ్మెంటేషన్ వస్తుందని నేను అదే చెప్తాను, బయట ఫుడ్ అనేది మనకి కొంచెం తగ్గాలి. ఒకవేళ లేదు, నేను అక్కడ కాంప్రమైజ్ కాను, జిమ్లో వెళ్ళి 2 hours వర్కౌట్, ఫిజికల్ ఎనీ యాక్టివిటీ, నాట్ ఓన్లీ జిమ్, ఇంట్లోనే పరిగెత్తండి, ఇంట్లోనే యోగా చేయండి, ఎనీథింగ్. సో ఈవెన్ ఇంటర్నల్ బాడీలో గ్లూకోజ్ డిపాజిట్ ఎక్కువ అయినా కూడా స్కిన్ పైన పిగ్మెంటేషన్ వస్తుంది. దట్స్ వాట్ ఐ టెల్. 1 month షుగర్ మిల్క్ వదిలేసి చూడండి, స్కిన్ డిఫరెన్స్ చూడండి అంటాను. షుగర్ అంటే డైరెక్ట్ షుగర్ కాదు, స్వీట్స్, ఈ రోడ్ పక్కన అజినోమోటో ఏదో ఉంటుంది కదండి, దట్ ఈస్ వెరీ డేంజరస్. టేస్టింగ్ సాల్ట్ అనేది ఎక్కువ వాడుతూ ఉంటారు వాళ్ళు, బేకింగ్ సోడా, ఎంఎస్జీ, ఫ్లేవర్డ్, ఇవన్నీ చాలా డేంజరస్ అండి ఇన్ టర్మ్స్ ఆఫ్ స్కిన్ ఆర్ హెల్త్. దట్ వాట్ రూయిన్స్ స్కిన్. యాక్చువల్లీ నెక్ డార్క్నెస్ అనేది ఎక్సెస్ గ్లూకోజ్ డిపాజిట్ వల్ల, ఎక్సెస్ బయట ఫుడ్ పైన. సో ఈ పోస్ట్ కేర్తో పాటు కూడా డైట్ కూడా వాళ్ళు చూడాలి అండ్ మెయింటైన్ చేసుకుంటేనే. డైట్ అంటే నేను పెద్ద డైట్ న్యూట్రిషియస్ట్ స్పెషలిస్ట్ చెప్పను, బయట ఫుడ్ కొన్ని రోజులు దగ్గర, లైక్ ఇఫ్ యూర్ ఈటింగ్ ఎవ్రీ డే మంచూరియా, ఆర్ ఒకరోజు మంచూరియా, ఒకరోజు లైక్ చికెన్ పకోడీ ఆర్ గ్రిల్ చికెన్, దిస్ దాట్, అట్లీస్ట్ ఇఫ్ యూ కాంట్ కంట్రోల్, ఈట్ ఓన్లీ twice a day or go work out. That's it. Burn those toxins from that, remove those toxins from your body some or the other way. If you can't control this, work out more. That's it. అండ్ ఫైనల్గా ఎవ్రీ క్లయింట్కి ఉండే డౌట్, దీని కాస్ట్ ఎలా ఉండబోతుంది, అఫోర్డబుల్ లేదా అనేసి. సో ఇట్ ఈస్ మన దగ్గర అయితే అఫోర్డబుల్ అండి, చాలా అఫోర్డబుల్ ఉంది. సో డిపెండ్స్, ఇప్పుడు క్లయింట్కి ఓన్లీ బేబీ గ్లో కావాలి, దట్ వుడ్ బి అ డిఫరెంట్ కాస్ట్. క్లయింట్కి హైడ్రా ఫేషియల్తో పాటు బేబీ గ్లో కావాలి, దట్ వుడ్ బి అ డిఫరెంట్ కాస్ట్, డిపెండింగ్ ఆన్ వాట్ క్లయింట్ నీడ్స్ అనేది. సో మన దగ్గర 2500 నుంచి స్టార్టింగ్ ఉంది మైక్రో నీడ్లింగ్ ట్రీట్మెంట్. అఫోర్డబుల్, మంత్లీ వెరీ. ఒకవేళ ఇఫ్ దే ఆర్ ప్లానింగ్ టు బుక్ 6 sessions ఆల్సో, వీ హ్యావ్ discounts on top of that.